ญาติผู้ที่ล่วงลับ บ่ว่าสิเป็นสามีภรรยา พ่อแม่ลูกหลาน ญาติพี่น้อง บุคคลที่ฮักที่แพง เฮานี่ต่างคนต่างมา ญาติโยม เวียนว่ายตายเกิดในวัฏสงสาร ต่างคนต่างมา มาพบกันชั่วครู่ชั่วยาม ในโลกมนุษย์ใบนี้ พอแต่หมดเวลาก็ต่างคนต่างไปตามแรงบุญแรงบาปของตนของตน ให้เข้าใจจั่งซี้เด้ เฮาทุกคนต่างคนต่างมา มาพ้อกันชั่วครู่ชั่วยามในระยะเวลาสั้นๆ บ่ถึง 100 ปี แล้วก็สิจากกันไปตามแรงบุญแรงบาปของตนของตนอีก ผู้มีบุญเก่าได้สร้างได้ทำไว้หลายพอสมควร มีศีลห้า มีกุศลกรรมบถ 10 ที่สร้างที่ทำไว้เพียงพอ ก็จั่งได้อัตภาพของความเป็นคนมา ค่อยๆ ฟัง ค่อยๆ คิด เฮาได้ยินได้ฟังแล้ว เข้าใจแล้ว ฮู้แล้ว ก็ทำความเข้าใจเพิ่มเติม นั่งสมาธิฟังไปนำ มีศีลห้า มีกุศลกรรมบถ 10 ที่สร้างทำไว้เพียงพอ จั่งได้อัตภาพของความเป็นคนมา ผู้บ่พอ เป็นหยังล่ะ บุญน้อยที่สุด บาปหลายที่สุด เป็นสัตว์นรก บาปน้อยไปจักหน่อย บุญเพิ่มขึ้นอีกนิดนึง เป็นเปรต อสุรกาย บุญหลายขึ้นมาอีก บาปน้อยอีกน้อยนึง เป็นสัตว์เดรัจฉาน สัตว์บก สัตว์น้ำ โตใหญ่ โตน้อย อิหยังก็แล้วแต่ เกิดมาเป็นคนนี่ถือว่าบุญหลายแล้ว แต่เศษบาปยังหลาย ได้ความเป็นคนมาก็จริง แต่ว่าพิกลพิการ หูหนวกตาบอด มือขาดเท้าขาดแขนลีบขาลีบ เป็นใบ้บ้าปัญญาอ่อน เฮาก็เห็นอยู่ ผู้บุญหลายขึ้นมากว่านั้น อวัยวะครบถ้วนสมบูรณ์อยู่ แต่ว่าขี้ร้าย โง่ นั่นคือบุญบ่หลาย บาปยังหลายอยู่ ขี้ร้ายแน่ โง่แน่ บ่งาม ลางเทื่อก็เตี้ยเกินไป ลางเทื่อก็สูงเกินไป ลางเทื่อก็ดำโพด ลางเทื่อก็ขาวจนด่อน แข้งขาโง่โง่ ตาบิดตาเบี้ยว ตาเขไปแล้ว เฮาได้มาส่ำนี้ เป็นส่ำนี้ ถือว่าบุญบักหลายเด้ ถึงบ่ได้งามหลาย แต่ก็บ่ได้ขี้ร้ายเกินไป บ่ยากบ่จนจนเกินไป เฮาก็พอมีอยู่มีกิน พอมีพี่มีน้อง หูบ่หนวกตาบ่บอด สติปัญญายังแยกผิดแยกถูก แยกดีแยกชั่ว หนำซ้ำเฮามีศรัทธา มีศรัทธา มีความเชื่อในคำสอนของพระพุทธเจ้า เฮาอย่าหาว่าเฮาเป็นคนโง่ เป็นคนล้าสมัยค่ำคือเด้ ลางเทื่ออาตมาก็รู้โตนคนในยุคปัจจุบัน พวกคนรุ่นใหม่ว่าเจ้าของทันสมัย บ่สนใจศีล บ่สนใจธรรม บ่สนใจศาสนา พุทธ คริสต์ อิสลามบ่เกี่ยว กูสิเอาเงินอย่างเดียว เอาหน้าเอาตา เอาเกียรติศักดิ์ศรีอย่างเดียว แล้วก็ดูถูกคนนำกัน บางเทื่ออกตัญญูต่อพ่อแม่ ครูบาอาจารย์ ถิ่นฐานบ้านเกิด ประเทศชาติ ศาสนา พระมหากษัตริย์ บ่เกี่ยวกัน นั่นถือว่าเป็นคนที่อาภัพ เกิดมาแล้วเป็นมนุษย์ หูดีตาดี ผู้บางคนมีสติปัญญาได้ร่ำได้เรียนถึงปริญญาตรี ปริญญาโท จนถึงด็อกเตอร์ เป็นครูบาอาจารย์ในมหาวิทยาลัย แต่ว่าโชคร้ายมีมิจฉาทิฏฐิ ถือว่าเป็นเคราะห์บักใหญ่ โชคร้ายมีมิจฉาทิฏฐิ มีความเห็นผิด คบคนชั่วเป็นมิตร โชคร้ายที่สุดถึงการคบคนชั่วเป็นมิตรเนี่ย จักหน่อยนี่ พระอาจารย์ทำนอง เพิ่น พิ่นสิพาคณะสงฆ์เจริญพระพุทธมนต์ มงคล 38 ประการ ข้อที่ 1 เลย อเสวนาจะพาลานัง การบ่คบคนพาลเป็นมงคลข้อที่ 1 เลย บัณฑิตานัญจะเสวนา การได้คบบัณฑิตเป็นมงคลข้อที่ 2 ปูชาจะปูชนียานัง การบูชาบุคคลที่ควรบูชา สถานที่อิหยังก็แล้วแต่ สิ่งของที่มีค่าควรแก่การกราบไหว้สักการะ เป็นมงคลข้อที่ 3 ข้อที่ 1 พระพุทธเจ้าเว้าก่อนหมู่เลยว่า การบ่คบคนชั่ว บ่คบคนพาล บ่คบคนเห็นแก่ตัวแก่ได้ เอาเปรียบหมู่ เอาเปรียบสังคม เอาเปรียบประเทศ นั่นถือว่าเป็นมงคลข้อที่ 1 มื้อนี้พี่น้องเฮามีความกตัญญูกตเวที ต่อพ่อต่อแม่พี่น้องปู่ย่าตายายญาติโกโหติกา ผู้ล่วงลับ ผู้เฮ็ดคุณงามความดีกับเฮาไว้ก่อน ถือว่าเฮานี่เป็นหนี้บุญคุณกันบักหลายเด้ มนุษย์เป็นสัตว์สังคม มันมีส่วนเกี่ยวข้องซึ่งกันและกัน ตั้งแต่เสื้อผ้าเฮานุ่งนี่ เฮาสิเป็นหนี้ผู้ใดแหน่ อันนี้อาตมาเว้าดูโพดแล้ว ตั้งแต่เสื้อที่เฮานุ่ง เกิบที่เฮาใส่ สิคู่ละ 10 บาท 20 บาท หมื่น แสน ล้าน เพราะว่าเฮามีเงินซื้อ แต่มันถ้าบ่มีคนเฮ็ดไว้ เฮาสิมีใส่บ่ เทื่อสิมาขาย เทื่อสิคนมานั่งถ้าขาย เทื่อสิมาฮอดมือเฮา ผ่านคนมาเป็นหมื่นๆ คน จากวัตถุดิบ จากช่าง จากโรงงาน จากถนนหนทาง จากรถที่ขนส่งมา ถนนหนทางที่เฮ็ดมา น้ำมันที่ส่งให้รถมาฮอด ผู้นั่งถ้าขายรอเฮาไปซื้อ คันคิดในแง่การเป็นหนี้บุญคุณกันเนี่ย มันเกี่ยวกันไปหมด น้ำแต่ละกลืนที่เฮากินจากเช้ามาฮอดนี่ ขนมนมเนย ข้าวน้ำซ้ำปลาที่เฮากิน บ่แม่นกินข้าวในดอก ผงชูรส น้ำปลา ถ้วยชามที่เอาใส่ นับไปติละ มันเกี่ยวข้องกับคนจักหลายคน กว่าสิมาฮอดเฮา ตั้งแต่สิเข้าห้องน้ำ ไปเยี่ยวไปถ่าย คิดเบิ่งห้องน้ำห้องส้วมนั่น ปูนมาแต่ไส ทรายหินนั่นมาแต่ไส เหล็กหลังคามาแต่ไส โถส้วมฮอดก๊อกน้ำ ฮอดถัง ฮอดโอ่ง เป็นแสนๆ ล้านๆ คนที่เกี่ยวข้องกับเฮาแต่ละมื้อ จั่งซั้นมันบ่ควรเบียดเบียนกัน ข่มเหงกัน มื้อนี้เฮาได้ตั้งอกตั้งใจสร้างกองบุญกองกุศล ถึงโยมพ่อออกสมคิดบุญปลูก ผู้เป็นพ่อ ผู้เป็นสามี ก็ย้อนเฮาเชื่อตามคำสอนพระพุทธเจ้าว่า บาปมีบุญมี ชาติหน้าชาติก่อน นรกมีสวรรค์มี เฮ็ดดีก็ดีเอง เฮ็ดชั่วก็ชั่วเอง บุคคลหว่านพืชจั่งใด ก็ย่อมได้ผลจั่งซั้น ผู้ที่จากไปคือโยมพ่อออกสมคิด หรือปู่ย่าตายาย พ่อแม่ญาติโยมที่มาร่วมฟังธรรมที่เพิ่นจากไปแล้ว เพิ่นบ่สามารถจะสร้างบุญเพิ่มเติม เพิ่นเฮ็ดบุญเองบ่ได้ สิแก้ไขในส่วนที่ผิดพลาดบ่ได้ ก็อาศัยบุคคลที่ฮักกัน หวังดีต่อกัน ปรารถนาดีต่อกัน ที่อยู่เบื้องหลังนี่เฮ็ดบุญหา เฮ็ดบุญให้ เพราะว่าผู้ตายแล้วคือจบ หมดเวลาสำหรับการเฮ็ด สำหรับการสร้าง ทั้งบุญ ทั้งบาป ทั้งดี ทั้งชั่ว อุโภ ปุญญัญจะ ปาปัญจะ ยัง มัจโจ กุรุเต อิทะ พระพุทธองค์เพิ่นตรัสว่า เมื่อผู้ที่ตายไปทำบุญและบาปใดๆ ในโลกนี้แล้ว ตัณหิ ตัสสะ สะกัง โหติ ตัญจะ อาทายะ คัจฉติ บุญและบาปนั้น ย่อมเป็นของของเขาผู้นั้นโดยแท้ เขาย่อมได้รับบุญและบาปนั้นแน่นอน ตัญจัสสะ อนุคัง โหติ ชายาวะ อนุปายินี บุญและบาปนั้น ย่อมติดตามเขาไปเหมือนเงาตามตัวเขาไปฉะนั้น พ่อออกสมคิดคือกัน ผู้ใดก็ตาม เฮาคือกัน อาตมา เฮาญาติโยมที่นั่งฟังธรรมอยู่นี่ เฮาเฮ็ดดี เฮ็ดชั่ว เฮ็ดบาป เฮ็ดบุญ ถืกน้อยถืกหลาย อิหยังก็ตาม ถึงพร้อมด้วยเจตนา บ่ว่าสิกระทำทางกาย ทางวาจา ทางใจ ความคิด คำเว้า การกระทำ ล้วนแต่เป็นกรรมทั้งหมด จะต้องได้รับทั้งหมด เมื่อสิ้นลมหายใจลงไป สิ่งเหล่านี้เป็นของเฮาโดยแท้ สิถ่ายโอนให้ผู้อื่นก็บ่ได้ ติดตามไปคือกับเงาตามตัว โยมพ่อออกสมคิด บุญโปร่ง เฮ็ดหยังไว้แน่แต่คราวเป็นคน บุญก็สร้าง บาปก็เฮ็ด กว่าสิเลี้ยงลูกใหญ่แต่ละคน ฆ่ากบจักพันจักหมื่นโต ลองคิดเบิ่งดีๆ เบิ่ง กว่าสิเลี้ยงลูกใหญ่ ฆ่ากบจักหมื่นโต เขียดจักแสนโต กุ้ง ฮวก บักหอย เอา แมงเม่า แมงอีน เป็ดไก่นี่นับบ่ถ้วน ลางเทื่อบ่อยากตั๋วก็ตั๋ว เพื่อให้ได้มา แก้วแหวนเงินคำ บ่อยากฆ่าก็ฆ่า บ่พอตั๋วก็ตั๋ว เพื่อสิเอามาเลี้ยงลูกเลี้ยงเมีย เพื่อสิหาเงินหาทองปักหลักปักฐานขึ้นมา ได้มีร้านขายวัสดุ ห้วย ลางเทื่อก็ตั๋วอยู่เด้เนาะ ขายหลายปานใดนี่ 100 โอ้ย มันบ่แพงโพดบ่ บ่ ทุนมา 90 แล้ว เพิ่นว่า ที่แท้ทุนมา 50 เด้ลางเทื่อ นี่เฮ็ดจั่งใดล่ะ ธรรมชาติ มันเป็นวิถี บ่ว่ากันเด้ มันเป็นวิถีทำมาหากิน ลางเทื่อมันจำเป็น ลางเทื่อมันจำใจ บ่อยากฮ้ายก็ฮ้าย ลางเทื่อมันจำเป็นต้องฮ้ายลูกฮ้ายเต้า ว่ากัน มันเป็นเรื่องธรรมดา แต่ในเมื่อที่เฮาบ่มีสติยับยั้งชั่งใจและเอาตนเองบ่อยู่ ความคิด คำเว้า การกระทำที่ถึงพร้อมโดยเจตนา มันกลายเป็นมรดกกรรม กรรมเป็นคำกลางๆ บ่ดีบ่ชั่ว เฮ็ดดีเป็นกรรมดี เฮ็ดชั่วเป็นกรรมชั่ว แต่มันสิเป็นสมบัติของจิตทุกๆ คน บ่ว่าไผ บ่ว่าพระ บ่ว่าโยม พุทธ คริสต์ อิสลามคือกันหมด พระพุทธเจ้าจึงว่า เมื่อผู้ที่ตายไปทำบุญและบาปใดๆ ในโลกนี้แล้ว บุญและบาปนั้นย่อมเป็นของของเขาผู้นั้นโดยแท้ บุญและบาปนั้นย่อมติดตามเขาไปเหมือนเงาตามตัวเขาไปฉะนั้น ปฏิเสธเงาบ่ได้ ก็ปฏิเสธบุญ ปฏิเสธบาปบ่ได้ เฮาเฮ็ดถูกเฮ็ดผิดนี่ โดยเฉพาะบาปกรรมมันยิ่งคิดดู คิดเห็นดูดู บ่น้อยก็หลาย ใจเฮาบ่สำบายเด้ เคยเถียงพ่อเถียงแม่ เคยนอกอกนอกใจสามีภรรยานี่ บางเทื่อมันสิตามให้เฮาคิดอยู่บ่แล้วบ่เลิก คิดว่าสิสำบายใจก็บ่พอสำบายใจ คอยตอดอยู่เรื่อยๆ ให้เฮาคิดอยู่เรื่อยๆ ลักซกจกห่อบ่อนหั้นบ่อนนี่ มันเฮ็ดให้เฮาคิดอยู่เรื่อยๆ นี่มันตอกย้ำ ย้ำคิดย้ำทำ ตอกย้ำจั่งซี้ คันมันมาตอนใจสิขาดบาดนี้ จริงๆ เฮาบ่มีผู้ใดชั่ว 100 เปอร์เซ็นต์ บ่มีผู้ใดดี 100 เปอร์เซ็นต์ ปุถุชนคนธรรมดามันเฮ็ดผิดเฮ็ดถูก เฮ็ดดีเฮ็ดชั่ว แต่ว่าบัดเวลาสิตายใจสิขาดนี่ จิตดวงสุดท้ายไปเกาะเกี่ยวเอาอารมณ์หยัง บ่มีผู้ใดสิฮู้เด้ คนทำบุญมาตลอดชีวิต เฮ็ดดีมาตลอดชาติ ตายแล้วตกนรกก็มี ไปเป็นเปรตก็มี เป็นอสุรกายก็มี สัตว์เดรัจฉานก็มี เพราะว่าจิตดวงสุดท้ายมันเศร้าหมอง มันบ่เบิกบ่บาน จั่งต้องอาศัยการฟังเทศน์ฟังธรรมแหน่ การให้ศีล การให้ทาน การรักษาศีล การเจริญภาวนา เฮ็ดอยู่บ่อยๆ เนืองๆ ญาติโยมคันฮักเจ้าของ หวังดีต่อเจ้าของนี่ ต้องใส่ใจจั่งซี้เด้ ให้ทานอยู่เนืองๆ รักษาศีลตามโอกาส เฮ็ดได้ตลอดก็ยิ่งเป็นดี เจริญภาวนาได้บ่อยๆ กลางท่งกลางท่า อยู่ไฮ่อยู่นา เบิ่งลมหายใจได้ เบิ่งพุทโธได้ก็พุทโธ ยุบหนอพองหนอ สัมมาอรหัง อิหยังก็แล้วแต่ บ่แม่นสิยามพู้นตั้งท่าดีๆ นั่งขัดสมาธิ ยืดโตตรงๆ จั่งสิเฮ็ดสมาธิเจริญภาวนาก็บ่แม่น อยู่ท่งอยู่ท่า อยู่ป่าอยู่เขา เลี้ยงงัวเลี้ยงควาย แบกกระสอบปูนอยู่นี่ ยกของขึ้นรถ นึกได้ เบิ่งลมหายใจ หายใจเข้าฮู้ หายใจออกฮู้ พุทโธ พุทโธ มีสติตามทัน มีสิ่งมากระทบ บ่ถืกหูบ่ถืกตา เอ้า เบิ่งใจ ข่มใจเจ้าของ บ่เฮ็ดตามความคิด บ่เว้าตามความคิด ในขณะเดียวกันก็สังเกตอารมณ์ที่มันกำลังขุ่น กำลังฮ้อนอยู่นั่น มันค่อยเงียบลงบ่ มันค่อยสงบลงจั่งใด มันหายไปตอนใด มันหมดเกลี้ยงตอนใด นี่คือเส้นทางของการประพฤติปฏิบัติ คันเฮาเฮ็ดได้จั่งซี้ ปฏิบัติได้จั่งซี้ โอ้ยโยม เป็นบุญบักหลายหลวง จั่งว่าให้พี่ให้น้องเฮาได้เข้าใจในเบื้องต้นก่อนนี่ว่า ชีวิตเฮาแต่ละคน มันดั้นด้นท่องเที่ยวในวัฏสงสาร นับภพนับชาติบ่ถ้วน โยมพ่อออกสมคิด เวียนตายเวียนเกิด คันว่าล้านชาติก็ยังน้อย หมู่เฮาก็คือกัน ชาตินี้บุญหลายได้เกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา เกิดในบ้านที่มีวัดมีวา มีครูบาอาจารย์แนะนำพร่ำสอนจนเฮาเกิดความศรัทธา เกิดความเชื่อ บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มี มีใจศรัทธา พากันสร้างกองบุญกองทาน เฮาก็ได้ร่วมกันมาฟังเทศน์ฟังธรรม เติมสติเติมปัญญา ให้เจ้าของได้ยินแล้วได้ยินอีก สิ่งที่บ่เคยได้ยินก็สิได้ยิน บ่เคยได้ฟังก็สิได้ฟัง ได้ฟังแล้วก็ได้ฟังอีก ทำความเข้าใจให้แจ่มแจ้ง บรรเทาความสงสัย จิตใจก็เบิกบาน ฮู้ทางการดำเนินชีวิตให้เป็นไปเพื่อความสะอาดบริสุทธิ์หมดจด ส่วนหนึ่งอย่างน้อยๆ เบื้องต้นให้มันได้เกิดบุญ ให้มันได้เกิดบุญกับดวงจิตดวงใจของเฮา ถามอยู่บ่อยๆ เว้าอยู่เสมอว่า โยมสิเอาของให้ลูกให้เต้าให้พ่อให้แม่ ให้พี่ให้น้อง หรือสิให้ไผก็ตาม สิเป็นอาหารการกิน ผลหมากรากไม้ แก้วแหวนเงินทอง เสื้อผ้าหน้าแพร เฮาต้องมีสิ่งนั้นเป็นสมบัติของเจ้าของโดยชอบธรรมเด็ดขาด มีเงินในมือ มีขนมในมือ มีหมากไม้ในมือ มีเสื้อผ้าหน้าแพรในมือ เป็นสมบัติของเฮาโดยแท้จริง เฮาจั่งสิหยิบยื่นให้ผู้ใดก็ได้ตามใจเฮาอยากให้ บุญก็คือกัน มื้อนี้เจ้าภาพตั้งอกตั้งใจสิเฮ็ดบุญส่งไปถึงโยมพ่อออกสมคิดบุญปลูก เฮาก็ต้องสร้างบุญให้มันเกิดกับใจเฮา คันถามความรู้สึกอาตมาที่มานั่งเบิ่งตั้งแต่เริ่มปรารภธรรม บุญมันเกิด บุญเกิดแล้ว แต่เฮ็ดจั่งใดบุญสิมีความแข็งแรง มีความสมบูรณ์ มีความปราณีต มีอานิสงส์หลาย ก็เลยชวนพี่ชวนน้องให้เฮ็ดสมาธิไปพร้อม แล้วพ่อออกแม่ออกญาติโยมที่มาร่วมฟังเทศน์ฟังธรรม เฮามีพ่อแม่ปู่ย่าตายาย สามีภรรยาลูกหลานที่ล่วงลับจากไป โยมก็ถือโอกาสนี้แจกข้าวหาญาติเฮาได้เลย บ่แน่เด้ เฮาเฮ็ดบุญแจกข้าวหาพ่อหาแม่หาพ่อสามีภรรยาลูกหลานเฮาที่ล่วงลับจากไป อาจสิหมดเงินเป็น 300,000 400,000 หมดเงิน 300,000 400,000 แต่อาจสิบ่ได้หลายส่ำบุญมานั่งฟังเทศน์ แค่บ่ถึงชั่วโมง บ่เกินชั่วโมง บ่เสียเงินพอบาท แต่เฮามานั่งหลับตาเบิ่งลมหายใจเข้าฮู้ หายใจออกฮู้ พุทโธ พุทโธ 40 50 นาที เท่านี้บ่เสียเงินจักบาท อาจสิได้บุญหลายกว่าจัดงานแจกข้าว 3 มื้อ 5 มื้อ หมดเงินเป็น 300,000 400,000 อาจสิบ่ได้บุญหลายท่อเฮ็ดชั่วโมงหนึ่ง บ่ใช้เงินพอสลึงนี่ บ่ได้เว้าไปทั่วทีปเด้ ฟังดีๆ ทำความเข้าใจดีๆ ความสงบเป็นความสุข พระพุทธเจ้าเพิ่นว่า ความสงบคือความสุข ความสุขคือบุญ บุญเป็นสื่อของความสุข ความสงบ ความร่มเย็น ที่บ่มีทุกข์ บ่มีโทษ นี่ แม่ออกพ่อออกนั่งเบิ่งลมหายใจเข้าเลิกๆ ช้าๆ หายใจออกยาวๆ สำบาย หายใจเข้าฮู้ หายใจออกฮู้ หรือพุทโธ พุทโธ พุทโธ จิตเฮามันก็เริ่มถิ่มอดีต อดีตก็บ่เกี่ยวข้อง อนาคตก็บ่เกี่ยวข้อง อดีตหดเข้ามา อนาคตหดเข้ามา มาอยู่กับปัจจุบัน มีสติรู้ที่จุดลมกระทบ ที่ปลายจมูก หม่องฮูดังเฮาเนี่ย หายใจเข้ามันเย็นแม่นอยู่บ่ เบิ่งดีๆ เบิ่ง หายใจเข้าเลิกๆ ช้าๆ ใจเย็นๆ หม่องลมกระทบสัมผัส ลมเสียดสีกับฮูดัง กับปลายจมูก มันเย็นแม่นอยู่บ่ หายใจออกมันอุ่นกว่ากัน มันแม่นบ่ อย่าเชื่อเด้ ต้องเบิ่งมันจริงบ่จริง ที่ลมสัมผัสที่ปลายจมูก หรือจุดลมกระทบเฮาหั่น ในเมื่อโยมส่งจิตมาจดจ่อบ่อนนั้น มันก็ถิ่มอดีต ถิ่มอนาคต ใจเฮาเริ่มตั้งมั่น บ่แม่นธรรมดาเด้ เอาเข้าดีๆ ดีๆ 20 นาทีผ่านไป 30 นาทีผ่านไป โยมอาจสิบ่ฮู้สึกโต กายเนื้อลำงับ บ่ฮู้ว่าเจ้าของมีขา มีแขน แต่ว่ามันสำบาย สังเกตนี่เริ่มสิมีคนอยู่ในอารมณ์นั้นแล้ว อย่างน้อยๆ นี่ สองถึงสามแล้วเด้นี่ มันอิ่มเด้ มันสิอิ่มขึ้นมาในใจ รู้สึกเอิบอิ่มมั่นคง สิบอกว่าเบาก็แม่น บอกว่าหนักก็แม่น บอกว่าเย็นก็แม่น บอกว่าอุ่นก็แม่น มันนั่นเป็นสิหุ่มๆ อิ่มๆ ขึ้นมาในใจ ความโชคดีของเฮาเด้เนี่ย คันสิไล่ตามขั้นของบุญที่พระพุทธเจ้าเพิ่นสอน วิธีการที่สิเกิดบุญ เส้นทางที่สิเกิดบุญเนี่ย เอิ้นว่าบุญกิริยาวัตถุ สามอย่างนี่ เฮาได้ยินครูบาอาจารย์เพิ่นสอน เพิ่นเว้าสู่ฟังอยู่ซุมื้อล่ะ ทานคือการให้ การแบ่ง การปันเครื่องอยู่ของกินของใช้ไม้สอย วัตถุทาน อันนี้ได้เสียของอยู่ ได้แบ่งได้ปัน เฮาได้ให้ได้มีความสุข อย่างอาตมาไปอินเดียนี่ม่วนม่วนอยู่ ปีก่อนๆ ตั้งแต่ปี 65 จำได้ว่า ทอดผ้าป่า 17 18 วัดที่อินเดีย เนปาล ใช้เงินไป 690,000 ปี 66 ปี 67 นี่ 700,000 กว่าบาท 720,000 730,000 ซุปี อันนี้เฉพาะที่เป็นลายลักษณ์อักษร ที่เป็นหลักฐานตามได้ แต่ว่าแจกคนขอทาน พวกขอทานนี่บ่นับตัวนั้น นับบ่ทัน แต่ว่าปีนี้เศรษฐกิจบ่ได้ พี่น้องเฮาบ่มีเงินบ่มีคำ ดันเต็มที่เลย อาตมาจกตลอด 440,000 หนึ่ง 20 วัดพุ้นเด้ ทำบุญ 20 วัด ทั้งประเทศเนปาล ทั้งอินเดีย ทั้งกลับมาประเทศไทยสองวัด 440,000 หายไป 300,000 แสดงว่าญาติโยมบ่มีเงิน หาเงินหาทองบ่ได้ แต่ว่ามันม่วน เวลาเฮาได้ไปบริจาค ได้ไปซอยวัด เพิ่นกำลังก่อสร้าง ยิ่งชาวอินเดีย เขาเจ้าทุกข์ยากแม่ออก ผู้ทุกข์นี่ทุกข์ อินเดียเป็นเมืองที่สุด ทุกข์ก็คือทุกข์ที่สุด ตั้งแต่เกิดจนตาย บ่มีบ้าน บ่มีเฮือน เกิดข้างถนน ตายข้างถนน บัตรประชาชนบ่มี ทะเบียนบ้านบ่มี สวัสดิการจากรัฐบ่ต้องไปเว้าถึง บ่มีเลย ตั้งแต่เกิดจนตาย คนอยู่ในระดับนี้เป็นร้อยๆ ล้านเด้ ทุกข์จนส่ำนี้ เป็นร้อยๆ ล้าน จั่งซั้นเฮาแจกเงินเขานี่ 20 รูปี คันคิดเป็นเงินเฮานี่ก็บ่ถึง 10 บาท 9 บาทนิดๆ แต่คันเขาได้ส่ำ 10 รูปี 20 รูปีนี่เขาสิกินอยู่ประมาณสี่มื้อ สี่มื้อนี่คนในครอบครัวเจ็ดแปดคน ซื้อหยัง ซื้อหัวกะหล่ำปี หัวกะหล่ำปีมาต้มใส่เกลือ ทุกข์ปานนั้นเด้แม่ออก หัวกะหล่ำปีมันสิประมาณจัก 4-5 บาทนี่ คันคิดเป็นเงินเฮาเนี่ย ต้มกะหล่ำปีใส่เกลือ หม่องทุกข์นี่ทุกข์อีหลี บ่สิมีกกไม้เขียวๆ คือเฮาบ่มีเด้ สิไปเก็บผักเก็บหญ้ากินบ่ได้ มีแต่ขี้หิน เฮือนก็ ห้วย นี่ ส่ำกองอัฐะเฮานี่ คันส่ำหม่องเฮาอ้อมไว้นี่บ่ ถือว่าเติบหนึ่งแล้วเด้นี่ รวยเติบเด้นี่ คันส่ำหม่องเชือกเฮาอ้อมไว้นี่ เฮือนขี้ดินแม่ออก เอาขี้ดินมาปั้น อาจสิอิฐเรียงกันขึ้นกับดินฉาบขึ้น พื้นก็เป็นขี้ดินนั่นล่ะ งัวก็อยู่หั่น คนก็อยู่หั่น คนเป็นเจ็ดคน 10 คนนั่นกองกันอยู่หั่น เสื้อผ้ามีนุ่งก็มี บ่มีนุ่งก็มี โอ้ย โยมเอ้ย ทุกข์ที่สุดอยู่หั่น รวยก็สุดรวยอยู่อินเดีย ขี้ร้ายก็ที่สุดอยู่หั่น งามที่สุดก็อยู่หั่น นางงามจักรวาลจักหลายคนปานใด อินเดียหั่น ซอฟต์แวร์ของพวกคอมพิวเตอร์ต่างๆ ออกแบบความคิด แม่นอินเดียเด้เป็นคนหลายกว่าหมู่ เก่งกว่าหมู่บัดนี้ ได้ไปให้เขา ได้ไปแบ่งไปปันผู้ละ 5 ผู้ละ 10 มันเกิดความสุข มันเกิดบุญบักอย่างคัก มื้อนี้คือกันเจ้าภาพ พี่น้องได้มาเพาะมาโม่ มาซอยบุญ โยมพ่อออกบุญปลูก มีข้าวสารมา มีเงินมานำ 10 บาท 100 บาท 500 อิหยังก็แล้วแต่ มาด้วยความศรัทธา มาด้วยใจปรารถนาบุญ ทางเจ้าภาพเองได้ต้อนรับพี่น้อง หาข้าวหาน้ำ ต้อนรับพี่น้องให้ได้อยู่ได้กิน มันอุ่นอกอุ่นใจ มันม่วนมันซื่นในใจ นั่นคือความสุข ความสุขที่บ่มีโทษ เป็นบุญจริงๆ บุญบ่มีโทษ บ่มีทุกข์ เป็นบุญจริงๆ เป็นบุญอันประเสริฐ พี่น้องที่ได้สร้างได้ทำได้เฮ็ดในสิ่งเหล่านี้ พระพุทธเจ้าจั่งว่ามันเป็นบุญอามิสทาน เลิกลงมากว่านั้น ธรรมทานบ่เสียหยังจักอย่าง การบอก การแนะนำ ความถูกต้อง ความดี ความงาม แม้กระทั่งวิชาชีพ ครูบาอาจารย์ที่สอนตามโรงเรียน ผู้เฒ่าผู้แก่ที่บอกลูกบอกหลาน อันนั้นบ่ถูกเด้อ อย่าเฮ็ดจั่งซั้น อย่าเว้าจั่งซั้น มันบ่ดี มันบ่แม่น เฮ็ดจั่งซี้จั่งดี เฮ็ดจั่งซี้จั่งงาม เฮ็ดจั่งซี้จั่งเป็นประโยชน์ ทำตนเป็นแบบเป็นอย่างให้ลูกให้หลาน ให้บ้านให้เมือง นั่นก็คือธรรมทาน อภัยทาน บ่ถือโทษ บ่โกรธเคือง คันมีคนล่วงเกิน ก้ำเกินเฮา สิเป็นลูกไพร่ลูกเขย หรือเด็กเล็กเด็กน้อยหยังก็แล้วแต่ ว่าให้เฮา เฮ็ดให้เฮาเสียอกเสียใจได้ล่วงเกินแล้ว เฮาให้อภัย บ่ถือโทษ บ่เป็นหยังดอก แล้วก็แล้วกันไปเด้อ บ่ต้องคิดหยังหลาย นั่น ให้อภัยแล้วเฮาเบิ่งว่า ใจเฮามันปลอดโปร่งโล่งเบาเอิบอิ่มปานใด แม่ออกพ่อออก เป็นบุญเด้เนี่ย ข้อที่หนึ่ง ทานคือการให้ทาน ตั้งแต่อามิสทาน ธรรมทาน อภัยทาน เกิดบุญ คือเกิดความสุข ความเอิบอิ่มสำบายอกสำบายใจ ในงานนี้มีแล้ว เกิดแล้ว ได้แล้ว สอง ศีล ศีลแปลว่าการสำรวมระวังกายวาจาใจให้เป็นปกติ ผู้มาทีหลังบ่ได้สมาทานก็คือกัน แม่ออกที่มากันว่างั้น จักมาแต่บ้านใดหลายๆ มา หนองสองห้อง สาธุ เฮามากันโดยความสงบ เฮาบ่ได้รับศีลพร้อมเพิ่น ปาณา อทินนา กาเม มุสา สุรา แต่เฮาเข้ามาในบริเวณงาน เฮาระวังแล้ว สำรวมแล้ว ค่อยเข้ามา มาแล้วก็กราบด้วยความเคารพ กราบพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์ ด้วยจิตนอบน้อม กายวาจาใจเฮาบ่เบียดเบียนไผ สำรวมระวังด้วยความเป็นปกติ แม้แต่ความคิดในเวลานี้ บ่มีผู้ใดคิดสิไปฆ่าสัตว์ คิดสิไปลักทรัพย์ คิดสิไปนอกอกนอกใจสามีภรรยา คิดสิไปตั๋ว ไปยุยงให้คนแตกร้าวสามัคคี ใส่ร้ายป้ายสีผู้อื่น บ่มีในความคิด สิไปดื่มเสพเครื่องดองของเมา ก็บ่มีในความคิด เทิงกาย เทิงวาจา เทิงใจ เฮามีศีลแล้ว บุญตรงนี้เกิดเต็มที่ กับพี่กับน้อง เทิงเจ้าภาพ แล้วก็แขกที่มาร่วมงาน สาม ภาวนา ภาวนาแปลว่าเฮ็ดให้เกิด เฮ็ดให้มี เฮ็ดให้เจริญ เฮ็ดให้หลาย โดยเฉพาะการเฮ็ดให้ใจเฮามันสงบ ให้สติสัมปชัญญะ ให้ปัญญาเฮาพอกพูนขึ้น เกิดขึ้น มีขึ้น เจริญขึ้น หลายขึ้น เฮาเฮ็ดนำกันเนี่ย ที่อาตมาว่าหลายคนตั้งอกตั้งใจแต่เริ่มต้น หายใจเข้าฮู้ หายใจออกฮู้ คือแม้แต่มันเจ็บขาปวดแอวปวดแข้ง เฮาสิเปลี่ยน เฮาสิขยับก็บ่ได้ผิดเด้ ฮู้ก่อนว่า โอ้ มันเจ็บ มันปวด มันทนบ่ได้ เปลี่ยนก่อนนะ ฮู้ซะก่อน บอกเจ้าของว่าสิเปลี่ยน แล้วก็ค่อยๆ ขยับ เปลี่ยนท่านั่ง ในขณะที่เปลี่ยนท่านั่งก็มีสติกำกับ ว่าเฮากำลังเปลี่ยนขาซ้าย เปลี่ยนขาขวา นั่งพลิกมาอีกข้างหนึ่ง ฮู้โตอยู่ กายกับใจทำหน้าที่อันเดียวกันในปัจจุบันขณะ นั่นก็คือบ่ได้ขาด การทำความเพียรบ่ขาดตกบกพร่อง ยังต่อเนื่องเป็นสาย บุญเกิด กุศลเกิด ปัญญาเกิด คือผู้บางคนบ่ได้หลับตา บ่ได้นั่งนิ่งมาตลอด แม้กระทั่งฟังอาตมาเว้าอยู่นี่ คิดไปตาม ทำความเข้าใจไปตาม บ่เชื่อ บ่ให้เชื่อเด้ แต่ก็บ่ได้ให้ปฏิเสธ บ่เชื่อ บ่ปฏิเสธ ฟังเป็นเหตุเป็นผล ไตร่ตรองใคร่ครวญ โยนิโสมนสิการ พิจารณาเบิ่งตาม เฮาไตร่ตรองใคร่ครวญพิจารณาให้เห็นพี่เห็นน้องนำ เมื่อไตร่ตรองใคร่ครวญ เฮาเข้าอกเข้าใจแจ่มแจ้งชัดเจนนำแล้ว ใจเฮาสิสุขุมลุ่มลึกลง ความแจ่มแจ้งสติปัญญาเฮาสิเกิด นั่นคือพอกพูนสติ พอกพูนปัญญา แล้วบุญกุศลก็หลายขึ้นมาอีก จากการภาวนา อ่อนน้อมถ่อมตน อย่างพี่น้องพ่อออกแม่ออกพร้อมกระทั่งครูบาอาจารย์ เข้ามาสู่บริเวณงาน มาด้วยความเคารพ ย้านย่างเสียงดัง ย้านนั่งมันรบกวน ผู้อยู่ก่อนก็เคารพในสถานที่ ผู้มาใหม่ก็เคารพในสถานที่ เคารพในผู้ฟังธรรม เคารพในครูบาอาจารย์ เคารพในกิจกรรม อันนี้พระพุทธเจ้าสอนเฮา พ่อแม่ครูบาอาจารย์สอนเฮา นี่คือมรดก นี่คือความงดงามของความเป็นไทย ของความเป็นชาวพุทธ บุญก็เกิดกับเฮาจั่งซี้ แม้สิกลับไปบ้านไปเฮือนไปซาน มีความอ่อนน้อมต่อพ่อต่อแม่ ปู่ย่าตายาย พ่อเฒ่าแม่เฒ่า แม่ป้าพ่อลุง สิเว้าเสียงดังก็เกรงใจเพิ่น สิเว้าคำหยาบคำบ่ไพเราะก็เกรงใจเพิ่น เห็นบ่ เคารพบ้าน เคารพเฮือน เคารพสถานที่ กลายเป็นมงคลบูชาบุคคลที่ควรบูชา สิ่งที่ควรบูชาล่ะ กลายเป็นมงคล กลายเป็นบุญเป็นกุศล ความอ่อนน้อมถ่อมตนเนี่ย เป็นบุญอีกข้อหนึ่ง ลูกหลานก็คือกัน ผู้ใดมีสัมมาคารวะ เป็นคนอ่อนน้อมอ่อนโยน เฮาเมตตา มีหยังก็อยากให้ เฮาอยากปกป้องคุ้มครองลูกหลานผู้เป็นจั่งซั้น สิเป็นไพร่ก็ตาม เป็นเขยก็ตาม คันเป็นคนฮู้จักอ่อนน้อมถ่อมตนอ่อนโยน ฮู้ที่ต่ำที่สูง เฮาสิปกป้องเขา แต่คันเป็นคนก้าวร้าว อย่าสะว่าแต่ไพร่แต่เขย แม้แต่ลูกเฮาในท้องเอง เฮาก็ยังเป็นตาซัง คันเฮาอยากให้มีคนเมตตา แม้กระทั่งเป็นผู้หลักผู้ใหญ่ เป็นพระสงฆ์องค์เจ้า ครูบาอาจารย์แล้ว คันมีความอ่อนน้อมอ่อนโยน โยมก็เคารพคือกัน เด็กน้อยก็นับถือ เอ้า ผู้ใหญ่ก็เมตตา ผู้น้อยก็นับถือ แต่คันเป็นคนก้าวร้าว บ่ฮู้ที่ต่ำที่สูง หยาบกระด้าง บ่มีวินัยในตัว บ่มีมารยาท ผู้ใหญ่ก็บ่เมตตา เด็กน้อยเขาก็บ่นับถือเด้ จั่งซั้นพระพุทธเจ้าเพิ่นจึงสอนว่า ความอ่อนน้อมถ่อมตนนี่เป็นบุญอีกข้อหนึ่ง มื้อนี้ญาติโยมมีซุคนแล้วก็ได้บุญข้อนี้นำกันหมด บุญจากการขวนขวายในกิจที่ชอบ ลำพังเจ้าภาพเตรียมการเตรียมงานมันก็เฮ็ดได้อยู่ แต่ก็มีพี่มีน้องผู้อยากได้บุญ มาตั้งกองบุญ ตั้งกองอัฐะ กางเต็นท์ ผูกสายรุ้ง เข้าโรงครัว ประกอบอาหาร ปูสาดปูเสื่อ พ่อใหญ่ทายกก็มาเป็นปากเป็นเสียงตุ้มพี่ตุ้มน้อง ทำความเข้าใจกับพี่กับน้องในเบื้องต้น นี่ก็ขวนขวายในกิจที่ชอบ ชาวบ้านเฮา กรรมการหมู่บ้าน ผู้เขียนหนังสืองาม ก็มาเป็นฝ่ายกองอำนวยการเขียนบันทึกชื่อเสียงพี่น้องผู้มาซอยงานจั่งซั้นจั่งซี้ นี่ก็ขวนขวายในกิจที่ชอบ บุญก็เกิดขึ้นกับเฮาซุคน บุญจากการฟังธรรม อาตมาเว้าธรรมะมาด้วยความรู้สึก กะว่าประมาณ 40 นาทีอย่างน้อยๆ เฮาฟังด้วยความตั้งอกตั้งใจ ด้วยความเคารพ แม่นว่าเฮาฟังบ่เข้าใจจักความ จักแม่นเว้าอิหยังบ่ฮู้เรื่อง แต่เฮามีความรู้สึกว่า การเว้าจั่งซี้ บรรยากาศแบบนี้เป็นการเทศน์ เป็นการแสดงธรรม ถึงบ่เข้าใจเฮาก็สิฟัง บุญเกิดกับโยม 100 เปอร์เซ็นต์เด้ ครูบาอาจารย์เพิ่นสิเคยเล่านิทานธรรมบทสู่ฟังว่า อีเกียมันฟังพระเพิ่นสวดมนต์ 500 โตเนี่ย ตีนมันเกาะเทิงๆ ในขณะที่พระสวดมนต์ เกียมันก็ฟังม่วน ส่งกระแสใจกระแสจิตไปตามเสียงธรรมเพลิดเพลิน ขาหลุด ตีนหลุดจากผนังถ้ำตกลงมาหัวนอกพื้นตายพร้อมกัน มันบ่เจ็บบ่ปวดดอก เพราะว่าใจมันอยู่กับอารมณ์นั้น แต่โดยธาตุขันธ์ ธาตุสี่ขันธ์ห้า โดนกระทบกระแทก ตาย ใจเป็นสุข แต่ว่ากายมันทนบ่ได้ อีเกียกลายเป็นเทวดาทั้ง 500 โต จนฮอดซุมื้อ อันนี้ฟังบ่ฮู้เรื่อง แต่ว่ามีความเลื่อมใส มีใจศรัทธา ก็ได้บุญเต็มร้อย พ่อออกแม่ออกชาวเมืองบุรีรัมย์ อำเภอหนองสองห้องนำเนี่ย อำเภอเมืองบุรีรัมย์นำ อีกหลายอำเภอพร้อม เฮามันก็ต้องเข้าใจกันละ จักความสองความ อาจสิได้ประโยชน์ในการไปปรับใช้ คันเฮาได้ประโยชน์เข้าใจนำไปปรับใช้ในการดำเนินชีวิต มันพัฒนาจากบุญกลายเป็นกุศล กุศลแปลว่าฉลาด คือปัญญา มีความฉลาดในการดำเนินชีวิต อีกอย่างหนึ่ง กุศลนี่แปลว่าตัด ตัดสิ่งที่บ่เป็นประโยชน์ บ่เกิดคุณเกิดค่า สิ่งที่ยุ่งยาก เอาออกซะ เอาแต่แก่นสารสาระ สิ่งที่เป็นไปเพื่อความงดงาม ความง่าย ความสะดวกสบาย เฮ็ดง่ายๆ เรียบๆ นี่คืองานเฮานะ มีกุศลได้เป็นผู้มีปัญญา ตัดหยังออกไปแหน่ ตัดเครื่องดองของเมา ตัดสิ่งเสพงัน สิ่งที่ก่อเกิดความยุ่งยาก คันเฮาบ่มีปัญญา บ่มีกุศลนี่ ย้านไทบ้านเพิ่นว่า จักเฮาสิฆ่าสัตว์ตัดชีวิตเท่าใด เบียร์สิหมดไปเท่าใด เหล้าสิหมดไปเท่าใด คนเมาสิมากวนเฮาเท่าใด กลางค่ำกลางคืน พระเพิ่นเจริญพุทธมนต์แล้วก็เอาหมอร้องหมอลำมาเล่น ก็ต้องยากนำ อปพร ยากนำผู้ใหญ่บ้าน ยากนำกำนัน ยากนำตำรวจ เจ้าของก็ยุ่งอกยุ่งใจ เฮาเป็นผู้มีปัญญา เป็นคนฉลาด ตัดสิ่งเหล่านั้นออกไป กลายเป็นผู้มีกุศล กับผลเกิดจากการได้ยินได้ฟัง ฟังเทศน์ครูบาอาจารย์คอยแนะคอยนำ ทำความเข้าใจ เทื่อเล็กเทื่อน้อย น้อยไป โดนไป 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 จนฮอดมื้อนี้ตกผลึก เป็นความกล้าหาญ ทำบุญด้วยปัญญา มีสติ มีปัญญา ตามแบบพระพุทธเจ้า ทำบุญด้วยความสงบงาม บุญเกิดอีกแล้ว กุศลเกิดอีกแล้ว เต็มที่ บุญจากการแสดงธรรม อาตมาแสดงธรรมด้วยคำเว้า ทำความเข้าใจให้พี่น้องญาติโยม คอยแกะ คอยไข คอยทำความเข้าใจ นี่แสดงธรรมด้วยคำปาก แต่ว่าญาติโยมแสดงธรรมด้วยความสงบ มีผู้เว้า มีผู้ฟัง ผู้ฟังฟังด้วยความสงบ ฟังด้วยความตั้งใจ บ่จำเป็นต้องเชื่อ แต่ก็บ่ได้ปฏิเสธ ฟังหูไว้หูซะก่อน พิจารณาไตร่ตรองใคร่ครวญ อันไหนมันเป็นประโยชน์ มันคือก็นำไปทดสอบทดลอง อันฟังแล้วบ่คือ บ่คัก บ่แม่นดอก เฮาก็ปล่อยไป บ่ได้แบก บ่ได้หาม การฟังธรรม นอกจากเป็นบุญส่งขึ้นสู่กุศล แม่ออกพ่อออกลองเบิ่งว่า ในสมัยครั้งพุทธกาล คนบรรลุธรรมเป็นพระอริยบุคคล ตั้งแต่โสดาบัน สกิทาคา อนาคา อรหันต์ จากการฟังนี่หลาย เทื่อแรกนี่ ท่านโกณฑัญญะ มื้อแรกแล้วก็มีเพิ่มขึ้น เพิ่มขึ้น เป็นพันก็มี ชฎิลสามพี่น้องพร้อมทั้งบริวาร ฟังกัณฑ์เดียว อาทิตตปริยายสูตร จบปั๊บเป็นพระอรหันต์ 1003 ชีวิต นี่จากการฟังเด้ พระเจ้าพิมพิสาร 120,000 คน บ่ได้ศรัทธาหยังเลย ฟังเทื่อแรกนี่ ตั้งใจมาเถียงพร้อมผู้บางคนน่ะ ตั้งประเด็นว่าบ่องใดสิเว้าผิด สิมาจับผิด แต่ด้วยความจริงความแท้ของธรรมะที่พระพุทธเจ้าเพิ่นตรัส 120,000 บรรลุธรรมอยู่ 110,000 อีก 10,000 ตั้งมั่นในคุณพระรัตนตรัย จากการฟังเนี่ย จั่งซั้นโยมแม่ออก ผู้เป็นภรรยา เมื่อผู้เป็นพ่อโยมพ่อใหญ่พัด โยมแม่ออกกมลนิชา พร้อมลูกสาวลูกชาย พร้อมพี่พร้อมน้อง จัดให้มีการฟังเทศน์ฟังธรรมขึ้นมา บุญตรงนี้ตกกับเพิ่น บุญตกกับญาติกับโยม แล้วกำลังแสดงธรรมในฐานะผู้เป็นภรรยา ผู้เป็นพ่อ ผู้เป็นลูกสาวลูกชาย ลูกใภ้ลูกเขย เป็นผู้อยู่เบื้องหลังยังมีชีวิต เป็นผู้บ่ประมาท นอกจากแสดงธรรมของบทบาทผู้ฟังธรรมแล้ว เป็นบทบาทของคนผู้มีความกตัญญู คิดถึงคุณงามความดีของโยมพ่อออกสมคิด ร่วมสุขร่วมทุกข์กันมา ฮ้องไห้ใส่กันก็นับบ่ถ้วน หัวเราะนำกันก็นับบ่ถ้วน อิ่มนำกัน หิวนำกันนับบ่ถ้วน ในเมื่อผู้หนึ่งจากไป ก็เฮ็ดเป็นแบบเป็นอย่าง ทำบุญจั่งซี้ แสดงธรรมให้สังคมเบิ่ง หลายคนกำลังสิเฮ็ดบุญแบบนี้ คิดน้อยคิดใหญ่ อยากเฮ็ดเด้ แต่ว่าใจบ่กล้า ใจบ่ถึง ย้านไทบ้านเพิ่นว่าขี้ถี่ขี้เหนียว บ่สปอร์ต คันสิไปเฮ็ดแบบสังคมพาเฮ็ด ฆ่าหมูฆ่างัว เลี้ยงเหล้าเลี้ยงยา ก็ว่ามันบาป มันเป็นอบายมุข เฮ็ดให้คนมึนคนเมา มันก็แม่นอีหลี แม่ออกนั่งๆ ฟังเทศน์อยู่นี่ คันเจ้าภาพเพิ่นเลี้ยงเหล้าให้ผัวเฮาเมา นอนคาบหญ้าหมาเลียปาก หาตีกับกกไม้กกเสาอยู่หั่น มีเมียผู้ใดภูมิใจ มันบ่มี เจ้าภาพหลายๆ คนอยากเฮ็ดจั่งซี้ แต่ใจบ่ทันกล้า โยมแม่ออกกมลนิชา โยมพ่อใหญ่พัด กล้าหาญนำร่องนำทาง นี่ก็คือการแสดงธรรม ความกล้าหาญให้ปรากฏ ในขณะเดียวกัน ทำหน้าที่ของลูกผู้อยู่เบื้องหลัง พระพุทธเจ้าเพิ่นสอนหน้าที่ของลูก เพิ่นเลี้ยงมาแล้วเลี้ยงเพิ่นตอบ ทำการทำงานของเพิ่น ดำรงวงศ์ตระกูลบ่ให้ตกต่ำ ทำตนสมควรแก่การรับทรัพย์มรดก เมื่อเพิ่นล่วงลับไปแล้ว ทำบุญอุทิศหา ทำบุญอุทิศให้ นี่ก็คือการแสดงธรรม อุทิศส่วนบุญ หลังจากอาตมาเว้าจบ เฮาก็สิได้กรวดน้ำอุทิศบุญ น้ำท่าก็ตาม น้ำใจก็ตาม ตักบาตรหยาดครกมื้ออื่นเช้าก็ตาม เฮาก็จะกรวดน้ำอยู่จั่งซี้ คือปรารถนาดี ส่งความปรารถนานี้ ยกบุญยกกุศล ที่คิดว่าเฮาเฮ็ดเฮาสร้างเฮาทำ มันเกิดเป็นบุญกุศลแล้ว ส่งให้ญาติ คันเฮาเข้าใจในขณะที่เฮาส่งความปรารถนาดีอุทิศบุญ ใจเฮาก็เบิกบาน ใจเฮาก็เอิบอิ่ม บุญเป็นสื่อของความสุขอย่างว่า เฮาให้เพิ่น เฮากลับได้มา มันบ่หมดคือข้าวของเงินทองเด้ ความอิ่มใจ ความสำบายใจ ความเบิกบานใจ ยิ่งให้ก็ยิ่งได้ ยินดีกับคนอื่นที่ประสบความสำเร็จ ด้วยความบริสุทธิ์ใจ เฮาก็เอิบอิ่มใจสุขใจคือกัน บุญจากการอุทิศส่วนบุญ บุญจากการอนุโมทนา โยมพ่อออกสมคิดบุญปลูก สิได้บุญนำเฮาก็ตอนที่อนุโมทนานี้ ฟังให้เข้าใจเด้อ ตัวนี้คือจุดสำคัญนะ อนุโมทนา คันภาษาไทยเพิ่นว่า ยินดีด้วย ยินดีนำเด้อ พอใจนำเด้อ คันเป็นภาษาบ้านเฮาบัดนี้ อ่อนซ้อน อนุโมทนาแปลว่าอ่อนซ้อนนำ จะแม่น โอ้ย เป็นตาอ่อนซ้อนนำหลายๆ เฮาก็ลองเบิ่งบัดนี้ สมมุติว่ามื้อนี้โยมแม่ออก กมลนิชา โยมพ่อใหญ่พัดพร้อมลูกหลาน เฮ็ดบุญ ตั้งใจเฮ็ดบุญหาโยมพ่อออกสมคิด แต่เฮ็ดตามธรรมเนียมประเพณีที่เฮ็ดสืบๆ กันมา ฆ่าสัตว์ตัดชีวิต เลี้ยงเหล้าเลี้ยงยา ผู้คนหมดตำบล จักหมอร้องหมอลำ มีเทิงมวยก็บ่จักเด้ ก็มีอยู่บ่อยๆ แจกข้าวหาคนตาย คนตายมักมวยก็จัดมวย ผู้บางคนว่าเพิ่นมักกินเหล้า มักนั่นมักนี่ก็เอาของไปถวาย อาตมาก็คิดเล่นๆ อยู่ คนตายมักกินเหล้านี่ มันสิเอาเหล้ามาถวายพระ มันสิแม่นบ่ เคยเป็นอยู่ตั๊วเนาะ เพิ่นมักแกงปลา มักแกงกบ ก็เฮ็ดให้เพิ่น เพิ่นว่า ก็แม่นอยู่ดอก ก็เพิ่นก็มักเหล้าคือกันนี่ ระวังเด้อ ว่าซั่นว่า ในเมื่อมันเป็นจั่งซี้ เพิ่นมาเห็นบรรยากาศ เฮานี่มันบ่ทันตายติล่ะ เชื่ออยู่ว่าบาปมีบุญมีชาติหน้าชาติก่อน เฮาก็เชื่อ แต่เฮาบ่ทันตาย พ่อออกสมคิดนี่ ลาวตายแล้วนี่ คันสิตามความเชื่อเฮา กระแสจิตวิญญาณนี่ถูกนำไปสู่ยมโลก นำไปสู่ยมโลก พุทธ คริสต์ อิสลาม ช้างม้างัวควายหมูหมากาไก่กบเขียดมันตาย ก็ถูกนำจิตวิญญาณไปยมโลกหมด ก็สิเห็นการตัดสิน การชี้ขาดของยมบาล ผู้สร้างบุญสร้างกุศล เฮ็ดคุณงามความดี จิตดวงสุดท้ายงดงาม เพิ่นก็สิให้ไปเกิดสุคติ มีสวรรค์เป็นต้น หรืออย่างน้อยๆ กลับมาเกิดเป็นคน คันผู้สร้างบาปสร้างกรรม เถียงพ่อเถียงแม่ คดโกงบ้านเมือง ด่าพระเจ้าแผ่นดิน ด่าพระสงฆ์องค์เจ้า ก็แน่ๆ ลงนรกสถานเดียว พ่อออกสมคิดลาวก็เห็น เพราะว่าลาวสิไปเป็นหยังบัดนี้ สมมุติ เพราะเฮาบ่จัก จิตดวงสุดท้ายเป็นตัวพาไป คันสมมุติว่าลาวไปตกทุกข์ได้ยากลำบาก ภพภูมิที่เป็นทุกข์ แต่ฮู้ข่าว สิฮู้ด้วยตนเองก็ตาม เฮากรวดน้ำฝากธรณีไป เทวดาไป เขาไปแจ้งข่าว ลาวฮู้ ลาวก็ต้องอนุโมทนา คันเป็นเทพเทวดาฮู้เองเห็นเอง มาอยู่จั่งซี้ เห็นอากัปกิริยาที่พี่น้องเฮ็ด เพิ่นก็ย่อมยินดีพอใจอ่อนซ้อนนำ ลองเบิ่งเด้ มีผู้ใดอ่อนซ้อนนำ ยินดีนำ ในเมื่อคนอื่นไปลักเขา ไปฆ่าคน ไปตีพ่อตีแม่ ด่าพ่อด่าแม่ ด่าพระสงฆ์องค์เจ้า โกงบ้านกินเมืองเป็นหมื่นล้านแสนล้าน มีผู้ใด โอ้ย อ่อนซ้อนลาวเนาะ บูชาลาวเด้ ยินดีนำลาวเด้ อ่อนซ้อนนำลาวเด้ อนุโมทนาสาธุนำลาวเด้ ลาวโกงได้หลาย ลาวยักยอกได้หลาย มีอยู่บ่ มันฆ่าพ่อฆ่าแม่ มันตีพ่อตีแม่ จนล้มจนตาย โอ้ย จั่งแม่นออนซอน มันเก่งหลายบักนั่นอีนี่ มีบ่ มันบ่มี กินเหล้าจนตาย โอ้ย จั่งแม่นเป็นตาออนซอน มันเก่ง กินเหล้าจนตาย ออนซอนมันเด้ มีบ่ บ่มี เฮาสิออนซอนนำผู้ที่เฮ็ดดี โอ้ย จั่งแม่นออนซอนเนาะ ได้เลี้ยงพ่อเลี้ยงแม่ ป้อนข้าวป้อนน้ำเพิ่น เช็ดเนื้อเช็ดคิงให้เพิ่น ได้ดูแลเพิ่นจนตายคามือ จั่งแม่นมึงสิได้บุญเนาะอีหล่า จั่งแม่นมึงสิได้บุญเนาะบักท้าว นั่นออนซอนเป็นแนวนั้น โยมพ่อใหญ่สมคิดนี่คือกัน พ่อใหญ่พัด พร้อมอดีตภรรยา สิเฮ็ดบุญหานี่ ลาวสิอยู่ภพใดภูมิใดก็ตาม ฮู้เองก็ตาม หรือสินางธรณีไปแจ้งข่าวก็ตาม คันสมมุติว่าเป็นแบบว่า เลี้ยงเหล้าเลี้ยงยา ฆ่าหมูฆ่างัว กินหมดสองสามตำบล เพิ่นสิออนซอนบ่ จ้างก็บ่ออนซอน เพราะเพิ่นเห็นยมบาลตัดสินแล้ว เทิงพุทธ เทิงคริสต์ เทิงอิสลาม เทิงโต๊ะอิหม่าม เทิงบาทหลวง เทิงเจ้าอาวาส พระที่ตายไปหั่นน่ะ พ่อใหญ่สมคิดลาวก็เห็นคือกัน แนวบ่ดีบ่งามนั่น มันเป็นบาป ลาวอนุโมทนาออนซอนนำบ่ได้ แต่ว่าบรรยากาศนี่ล่ะ พี่น้องบ้านใกล้บ้านไกล เทิงผู้เฒ่าผู้แก่ เทิงพระสงฆ์องค์ข้าเจ้า ลูกเต้าเหล่าหลาน พี่น้องมานั่งถ่ารอคอย ตั้งแต่แดดฮ้อนๆ จนป่านนี้มันชั่วโมงกว่าแล้ว ยังนั่งฟังธรรมสงบนี่ โยมอย่างน้อยๆ นี่สองคนยังบ่ทันขยับเลยเด้ ชั่วโมงกว่าแล้วนี่ ยังหลับตานิ่งสงบอยู่ พี่น้องที่มาใหม่นี่รวมๆ แล้วนี่เป็นเกือบ 100 ชีวิต เงียบสงบสงัด พระสงฆ์องค์ข้าเจ้าอย่างน้อยๆ ก็ 20 รูป นั่งฟังเทศน์เต็มอาสน์สงฆ์ด้วยความสงบ บ่ออนซอนบ่ได้ บ่อนุโมทนาบ่ได้ เพราะบรรยากาศนี่เป็นบุญ ฮอดเทพเทวดากลุ่มอื่นเหล่าอื่นบ่เกี่ยวกับญาติเฮาในปัจจุบัน พวกเปรต พวกอสุรกาย พวกสัมภเวสี พวกสัพพวิญญาณ ที่เร่ร่อนไปมานี่ มาเห็นบรรยากาศนี่ ออนซอนนำเด้ บ่แม่นเว้าเล่นเด้โยม บ่กวนเพิ่นโยม บ่กวนเพิ่น นั่น เสียเลยบัดนี้ เห็นบ่ล่ะ เฮาเฮ็ดหยังเฮ็ดไป บ่ต้องเอิ้น ต้องคิดจั่งซี้เด้โยม ภพภูมิมันซ้อนๆ กันอยู่ พวกเปรตมี พวกอสุรกายมี บ่เกี่ยวกับญาติเฮาก็ตาม เห็นเฮาอยู่ในบรรยากาศนี่ ฟังเทศน์ฟังธรรมด้วยอาการสงบ ไหว้พระรับศีล แล้วฟังเทศน์เจริญสมาธิ เพียงแต่น้อมจิตน้อมใจอนุโมทนาสาธุ ออนซอนนำ ดีบ่ดีได้ไปผุดไปเกิดเลยเด้หั่น อย่าเชื่อเด้ คิดดีๆ บ่ได้แม่นเจ้าภาพเฮ็ดหาเลย พ่อแม่พี่น้องผัวเมียเฮ็ดหานั่น หมดเงินเป็น 400,000 500,000 บ่ได้หยังจักหน่อย แต่ว่าได้ยินว่าพ่อใหญ่พัดเฮ็ดบุญหาโยมพ่อออกสมคิด พวกเปรต พวกอสุรกาย พวกสัพพวิญญาณ สิมากินเศษอาหาร มากินเดนที่เฮาถมถิ่ม คายถิ่ม สาดถิ่ม แต่บังเอิญได้มาฟังเทศน์ฟังธรรม เห็นบรรยากาศ สาธุ ยินดีนำ ออนซอนนำ อาจสิได้ไปผุดไปเกิด หมดสิ้นจากความเป็นเปรต เป็นอสุรกาย ไปเกิดเป็นเทวดาก็ได้ ไปเกิดเป็นมนุษย์ก็ได้ บ่แม่นของเล่นเด้เนี่ย อาตมาบ่ได้เว้าเอาทั่วทีปเด้โยม ยิ่งเห็นเฮานั่งสมาธิ จิตใจเฮาเป็นเกือบ 100 ดวงเนี่ย เทิงพระเทิงเณรสงบงาม อุทิศไปด้วยจิตสงบ จิตสะอาดบริสุทธิ์ ถึงมันบ่บริสุทธิ์เป็นพระอริยบุคคล แต่มันสงบ มันสว่างชั่วขณะ นี่มันเป็นบุญบักใหญ่อะโยม ให้เข้าใจตามนี้ เฮาชาวพุทธ เฮาคนไทย เกิดใต้ร่มโพธิสมภารของพระบาทสมเด็จพระเจ้าอยู่หัว ที่เป็นพุทธมามกะ บ้านเฮาเป็นเมืองพุทธ ที่จริงเฮาควรสิงามกว่านี้ ประเทศไทยเจริญกว่านี้ ดีกว่านี้ สงบกว่านี้ มีวัดมีวาทุกบ้าน แต่ว่าบ่เอาธรรมะมาใส่ใจ บ่ว่าบ้านใด แม้แต่บ้านอาตมา บุญมีแต่กรรมบัง เอากิเลส เอาความม่วน เอาความเห็นแก่ตัวมาเป็นที่ตั้ง คิดว่าสิอยู่ 100 ปี 1,000 ปี จักหน่อยก็ตาย แทนที่สิเก็บเกี่ยวเอาบุญเอากุศล เอาสติปัญญาเป็นแสงสว่างนำทางชีวิต บ่ เอากิน เอาเล่น เอาม่วน เอางัน เอาสนุกสนานมาเป็นตัวตั้ง สุดท้ายก็มืด จั่งบ่แปลกที่พระพุทธเจ้าว่า คนทั้งหลายในโลกนี่ บ่ว่าพุทธ คริสต์ อิสลาม เมื่อตายลงไปแล้วปั๊บ โอกาสสิกลับได้เกิดมาเป็นคนในชาติต่อไปนี่ มีหน่อยนิดเดียว เท่ากับดินติดเล็บนี่ เท่ากับดินในซอกเล็บเนี่ย แต่ส่วนใหญ่สิไปตกนรกแน่ เปรตแน่ อสุรกายแน่ สัตว์เดรัจฉานแน่ หลายเท่ากันกับเม็ดดินทั้งหมดในพื้นปฐพีหมดโลกเนี่ย ก็ย้อนไปเชื่อของม่วนของงัน เชื่อกิเลสตัณหา เว้าจั่งซี้เฮาก็อยากเชื่ออยู่เด้ ลางเทื่อเฮาก็เชื่อแต่ใจบ่กล้า คันกลับไปบ้านน่ะมีรถแห่มีเหล้าตั้งเอิ้นนี่ก็ห้วย ข้อยก็ว่าแตกสะคือกันแหล้ว เป็นแนวนั้นซั้นเด้ ความมั่นคง ความแข็งแกร่งของจิตนี่ จึงต้องอาศัยการได้ยินได้ฟัง อาศัยการฝึกการฝน บุญจากการอุทิศส่วนบุญ บุญจากการอนุโมทนาบุญ เฮาได้บุญจากการอุทิศ โยมพ่อออกสมคิดได้บุญจากการออนซอนนำ อนุโมทนานำพวกเปรต พวกวิญญาณต่างๆ ทั้งหลาย สัตว์ทั้งหลายได้ฮู้ได้เห็นเข้าใจสิ กิจที่เฮาทำ กรรมที่เฮาสร้าง ร่วมอนุโมทนา เพิ่นก็ได้บุญนำเฮา สุดท้าย ทิฏฐุชุกัมม์ ทำความเห็นให้ถูกต้องถูกตรง พี่น้องทั้งหมดทั้งมวลฟังอาตมาบรรยายมานี่ประมาณชั่วโมงเศษๆ คิดตามตองตาม ทำความเข้าใจตาม น้อยหลายก็แล้วแต่ เฮาก็ได้ยินครูบาอาจารย์รูปอื่นๆ เว้าอยู่บ่อยๆ ให้เฮาทำความเข้าใจดูๆ ญาติโยม ผู้ฮักธรรมเป็นผู้เจริญ ผู้ซังธรรมเป็นผู้เสื่อม เฮาอยากเป็นผู้เจริญหรืออยากเป็นผู้เสื่อม แล้ววันเวลาของชีวิตเฮาเหลือน้อยลง น้อยลง น้อยลง จักมื้อใดมันสิมับแมบตายลงไป ถิ่มหมดเด้ แนวมีอยู่นี่ถิ่มหมดเด้ สิ่งที่ได้คือบุญคือบาป บาปตามล้างตามผลาญตามเผาตามลน เฮ็ดให้เฮาเป็นทุกข์เดือดร้อน แต่ว่าบุญตามสนับสนุนส่งเสริมให้เฮามีความสุขความเจริญ จั่งซั้นจั่งฝากพี่ฝากน้องให้ได้ตั้งอกตั้งใจ ประกอบกรรมดี ทำคุณงามความดีตามหน้าที่บทบาทของตนของตน ให้มันยิ่งๆ ขึ้นไปจากมื้อนี้จนฮอดมื้อสุดท้ายของชีวิต เห็นว่าสมควรแก่เวลา อนุโมทนาสาธุ กับพี่กับน้องกับญาติกับโยมสู่ผู้สู่คน ท้ายที่สุดก็ขออาราธนาอ้างอิงอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ อำนาจแห่งบุญกุศลคุณงามความดีทั้งหลายทั้งปวง ที่คณะสงฆ์ครูบาอาจารย์ญาติโยมได้สร้างได้ทำมา โดยเฉพาะมื้อนี้โยมพ่อใหญ่พัด โยมแม่ออกกมลนิชา พร้อมลูกพร้อมหลาน พร้อมพี่พร้อมน้องได้สร้างได้ทำ หวังอุทิศส่วนบุญกุศลนี้ไปถึงโยมพ่อออกสมคิดบุญปลูก ถ้าหากฮู้ทราบได้โดยตนเองก็จงอนุโมทนาสาธุรับเอา หากบ่สามารถรับฮู้รับทราบได้ ก็ขอฝากข่าวบุญข่าวกุศลนี้ไปกับปวงเหล่าเทพเทวดาพระนางธรณีผู้มีญาณวิถีอันเป็นทิพย์ จงนำข่าวบุญกุศลนี้ไปแจ้งแก่กระแสจิตวิญญาณของโยมพ่อออกสมคิดบุญปลูก ให้ได้ฮู้ได้ทราบ ได้ทราบแล้วก็จงอนุโมทนาสาธุรับเอา หากว่ามีความทุกข์ก็ขอบุญกุศลนี้จงถ่ายถอนให้ได้พ้นไปจากทุกข์ หากว่ามีความสุขดีอยู่แล้วก็ขอบุญนี้จงสนับสนุนส่งเสริม ให้ได้มีความสุขยิ่งๆ ขึ้นไป สุดท้ายขอบุญเหล่านั้น จงสะท้อนย้อนกลับมาปกปักรักษา คุ้มครองญาติโยมสู่ผู้สู่คนให้ได้มีสุขภาพกายที่สมบูรณ์แข็งแรง สุขภาพจิตที่สงบร่มเย็น อายุมั่นขวัญยืน เจริญงอกงามในศีลในธรรมคำสอนขององค์สมเด็จพระบรมศาสดา ให้ยิ่งๆ ขึ้นไปโดยทั่วกัน ทุกท่านทุกคนเทอญ